1분 묵상 발화점, 마른 장작. 가을을 부르는 여러 별칭이 있지만 그중 내가 붙이고 좋아하는 별칭은 불멍의 계절이다. 가을 하늘은 해가 진 밤에도 너무나 청명한데 그 밤하늘 아래서 피워진 모닥불만으로 충분한 온기를 느끼며 그저 멍하는 일은 엄청난 힐링의 시간이다. 장작이 타면에는 타닥타닥 하는 소리는 천상의 ASMR이다. 그래서 불멍을 위해 가장 중요한 것은 바짝 마른 장작이다. 잘 마르지 않은 장작은 불이 잘 붙지 않음은 물론이고 눈 따가운 연기만 뿜어낸다. 그리고 결정적으로 타닥거리는 청명한 소리가 아니라 지글거리는 소리가 난다. 아낌없이 불멍의 계절을 위해서는 바짝 마른 장작을 준비해야 한다. 볕이 좋은 날, 바람까지 살랑이며 금상첨화인 그런 날, 장작을 널어 말린다. 장작을 말릴 때 중요한 것은 공간을 만들어주는 것과 볕이 있을 때 널고 이슬 내리기 전 다시 걷어들이는 것이다. 불멍에서 가장 중요한 것은 발화점에 이르게 하는 온도보다 바짝 마른 장작이다. 내가 광야 마른 땅에서 너를 알았거늘 그들이 먹여준 대로 배가 불렀고 배가 부르니 그들의 마음이 교만하여 이로 말미암아 나를 잊었느니라. 호세아 13장 5절 6절.